23 ตุลาคม รับบริจาคโรงทานตลอดทั้งวัน เวลา 7 นาฬิกา 30 นาที ทำบุญตักบาตร 9 นาฬิกา 39 นาที พิธีสืบชะตาเสริมดวง 19 นาฬิกา 19 นาที พิธีบวงสรวงพระปิยมหาราชรัชกาลที่ 5 19 นาฬิกา 35 นาที ถึง 23 นาฬิกา พิธีพุทธาภิเษกตะกรุดดินเผาปีที่ 6 และพระรอดดินเผาปีที่ 2 สอบถามรายละเอียดเพิ่มเติมได้ที่วัดดอนจั่น โทร 053 240 184 ต้านผู้ฟังตังหลาย อันเป๋นกัลยาณมิตรกัลยาณธรรม เป๋นตี้ฮักตี้นับถือของตุ๊เจ้าทุกท่านทุกคนทุกสารทิศ มาปบปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ อาตมาภาพตุ๊เจ้าวัดหนองตองหางดงจังหวัดเชียงใหม่ มาปบปะโยมเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ปะกั๋นเมื่อใดปบกั๋นตี้ไหน เฮาจะปากั๋นปู๋จาพระรัตนตรัยแก้วเจ้าสามประก๋านนะ ไหว้พระเน่อ เปื้อเป๋นมังคละเป๋นมงคล อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัต ตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโภ สะกุณัสสะ สัทโธ ปาปักขะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโภ สะกุณัสสะ สัทโธ ปาปักขะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมน ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสัญเญ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สะทะลัง สัมมุทิตวา จะ อะปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินะ เตจะ อะปาทา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ภยา วูปะสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินะ นัสสันตุปัททวา สัพเพ โรคา วูปะสะเมนตุ เต นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธัง ปุถุ ระตะนัง พุทธัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธัง ปุถุ ระตะนัง ธัมมัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธัง ปุถุ ระตะนัง สังฆัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต สิริฐิติมะติเตโชชะยะสิทธิมะหิทธิมะหาคุณาปะริมิตะปุญญาธิการัสสะ สัพพันตะรายะนิวาระณะสะมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทวาติงสะมะหาปุริสะลักขะณานุภาเวนะ อะสีติยานุพยัญชะนานุภาเวนะ อะนุตตะระสะตะมังคะลานุภาเวนะ ฉัพพัณณะรังสียานุภาเวนะ เกตุบาลานุภาเวนะ ทัสสะปะระมิตานุภาเวนะ ทัสสะอุปะระมิตานุภาเวนะ สัทธาปะระมัตถะปะระมิตานุภาเวนะ สีละสะมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พะลานุภาเวนะ ญายะธัมมานุภาเวนะ จตุราสีติสะหัสสะธัมมักขันธานุภาเวนะ โลกุตตะระธัมมานุภาเวนะ อัฏฐังคิกะมัคคานุภาเวนะ อัฏฐะสะมาปัตติยานุภาเวนะ ชะละภิญญานุภาเวนะ จตุสัจจะญาณานุภาเวนะ ทัสสะพะละญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปะริตตานุภาเวนะ รัตนะตัยยะสะระณานุภาเวนะ ตุยหัง สัพพะโรคะโสกุปัททวาทุกขะโทมะนัสสุปายาสา วินัสสันตุ สัพพะอันตะรายาปิ วินัสสันตุ สัพพะสังกัปปา ตุยหัง สะมิชฌันตุ ทีฆายุตา ตุยหัง โหตุ สะตะวัสสา ชีเวนะ สะมังคิโก โหตุ สัพพะทา อากาสะปัพพะตะวะนะภูมิคังคามหาสะมุททา อารักขะกา เทวะตา สัทธา ตุมเห อะนุรักขันตุ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ และด้วยจิตอันตั้งมั่นนั้น อาตมาภาพ ขอบรรจบปัจจัยแก่เหล่าทหาร ทหารตังหลาย จงมีชัยชนะ แคล้วคลาดจากภัยพิบัติต่างๆ นานา เพื่อรักษาผืนแผ่นดินไทยได้สำริดผล เหมือนกั๋นจุผู้จุคน ปันโจคปันใจ๋ เอื้อแก่ญาติแก่โยม ทุกสารทิศ หญิงจายใหญ่น้อย และข้าพเจ้า นับตั้งแต่นี้ไป อันว่าโรคาภัยต่างๆ โรคภัยไข้เจ็บตี้เป๋นหนักเป๋นน้อย นอกก๋ายในก๋าย ขออันตรธานวินาสสันตุ หื้อหายหาย ตี้จะเกิดมาไปหน้า อย่าได้มาก้ำมาก๋าย ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์กำจัดโรคาภัยด้วยจริง อยู่ปราศจากเคราะห์ปี๋เดือนวันยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายและขวา อย่าได้มาถูกก้องต้องกายาแห่งข้าพเจ้าทั้งหลาย นับตั้งแต่โอกาสนี้ไปข้างหน้า ขอจงสุขกายสบายใจ มีอายุวรรณะสุขะพละบังเกิด คิดสิ่งใดได้สิ่งนั้น มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จงบังเกิดแก่ตนข้าพเจ้า และญาติโยมทุกท่านทุกคน แม่นเดินตางไปเหนือใต้ตกออกไก๋ใก้ เดินตางไปก็หื้อมีชัยมีโจค มีชัยชนะ มีโจค มีลาภกลับมา อยู่ปราศจากโรคาภัย ขอหื้อมีสติปัญญา บ่ตั้งความประมาท เจริญในกิจการงาน การค้าการขาย การกระทำไร่นาสวนเลือก ตลอดจนจำเริญไปด้วยยศถาบรรดาศักดิ์ ตำแหน่งหน้าตี้ อายุวรรณะสุขะพละ ผลอันล้ำเลิศอันประเสริฐนี้ จุ่งบังเกิดมีแก่ต้านตังหลาย และตนข้าพเจ้ายิ่งยิ่งขึ้นไปเตอ ะ กรมอุตุ กรมอุตุบอกตักเตือน ดินฟ้าอากาศผันแปรและเปลี่ยนแปลง แต่ควรระวังฝนและพายุลูกใหม่ อาจจะมาได้ ตั้งสติไว้ กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน แต่สักกี่วันก็จะหนาวเย็นขึ้นมาละ ต๋ามกาลต๋ามเวลา นับตั้งแต่เมื่อตะวามาจ๋นเถิงปัจจุบัน หนองตองใก้เคียงไม่มีรายงานฝนตก ตะวานี้แดดดี กิ๋นข้าวงายแล้วก็บ่ไปไหน อ่านหนังสือพ่อง อ่านธรรมพ่อง จ๋นเวลาฉันเพล บ่ายมาสักบึดสักเมื่อ คณะสงฆ์ก็มาทำสามีจิกรรม มาขอสุมาคารวะ ออกพรรษา ซึ่งเป๋นกิจตี้คณะสงฆ์ปฏิบัติกั๋นมา สำหรับจังหวัดเจียงใหม่วันตี้ 12 บ่ายโมง โอ้ วันนั้นบ่ได้ไปเน่อ พระเดชพระคุณตังหลาย มันติดประเพณีตานก๋วยสลาก ของวัดขันแก้ว เลยบ่ได้ไปเน่อ ขออภัยตวยจิ่ม เอิ้นบอกเนี้ย เปื้อว่าพระเดชพระคุณต๋นไหนต๋นใด ตี้ฟังก็จะได้อู้กั๋นฟัง ว่าตุ๊เจ้าหนองตองไม่ได้มา ก็พักผ่อนจ๋นมาเถิงปัจจุบันนี้ จื้นใจ๋ดีใจ๋ กูผ่านมา 24 ชั่วโมงละ ตั้งแต่นี้ไปจะบ่ตั้งความประมาทอีกเด็ดขาด เพราะวินาที นาที ชั่วโมง แต่ละวัน เดือน ปี๋นั้น สำคัญอย่างยิ่งต่อชีวิต ป้อออกแม่ออกญาติโยม บ้านหนองบัว หนองตอง บึ้นเฮาปะกั๋นเนาะ 8 โมงเมื่อคืน วันพูกเฮาปะกั๋นตี้บ้านต้อเน่อ อำเภอสันทราย จังหวัดเจียงใหม่ 8 โมงเมื่อคืน ปี๋นี้งานกฐิน วัดหนองตองมีวันตี้ 1 เดือนพฤศจิกายน 10 โมงจะตอดแล้วเน่อ ญาติโยม วัดศาลา เดือนยี่เป็ง เปิ้นก็จะตอด เปิ้นจะตั้งธรรมหลวงมหาชาติ ตั้งแต่ตัสปอนจ๋นเถิงนครกั๋น เช่นเดียวกั๋น วัดอินทาพิบูลหนองไคร้ หนองตอง อ่างดง ตั้งธรรมหลวง ตัสปอนหิมปาตานาขันวันนาปเวส จุจุจุลปนกุมาละบันมัทธิสักกะบัน มหาราชกันตินครกั๋น 13 กั๋นปันพระคาถา วัดหนองตองก็จะมีก๋านฟังเนื้อมหาชาติเหมือนกั๋น แต่เตสน์ไปสักกิจกั๋น ปี้น้องญาติโยมศรัทธาวัดศาลาเปิ้นจะตอดกฐินวันตี้ 25 เน่อ ใก้มานี่ก็ขุนคงหลวง ตำบลขุนคงจะตอดกฐินวันพูก กิ๋นข้าวงายแล้วตี้วัดขุนคงหลวง ปะกั๋นเนาะ ปะกั๋นไปปบไปปะกั๋น ชีวิตเฮาบ่ตั้งอยู่ในความประมาท เฮาละชั่ว เฮาหาบดี เฮาทำดี เฮามาเกิดในโลกนี้ ก็นับว่าประเสริฐยิ่ง เปิ้นบอกว่าเป๋นมนุษย์เนี่ยเป๋นสัตว์อันวิเศษ แตกต่างจากสัตว์ตังหลาย แม้แต่รูปร่างลักษณะมันก็ผิดแผกแตกต่างกั๋นไป สัตว์เดรัจฉานก็มีหู มีต๋า มีหูดัง มีปาก มีเขี้ยว มีเหมือนกับเฮาเนี่ย เฮาก็มีเหมือนกับสัตว์เดรัจฉาน แต่มันแตกต่างกั๋น สิ่งตี้ทำหื้อเฮาเป๋นมนุษย์ เป๋นสัตว์อันประเสริฐได้แก่ เฮามีศีล สมาธิ เฮามีปัญญา เฮาได้ฮับก๋านศึกษา ใจ๊วิชาความฮู้ต่างๆ บ่ว่าศึกษาพระธรรมวินัย ศึกษาตางโลก เฮาจะมีเด่นกว่าสัตว์เดรัจฉาน เพราะเขาบ่ได้ฮ่ำบ่ได้เฮียนเป๋นแต๊เป๋นว่า อาจจะว่าเขาบ่ได้เฮียนก็บ่ได้ หมามันได้เฮียน ฝึกฝนหื้อเป๋นหมาตี้มีคุณภาพ หมูจ๊างก็ได้ฮ่ำได้เฮียน แต่ว่ามันบ่เต้ามนุษย์ มันอยู่ใต้ข้อบังคับของมนุษย์ เมื่อมนุษย์มีก๋านศึกษา ก็ฝึกฝน พัฒนา ในสิ่งตี้ได้ศึกษามา มันดีได้ประโยชน์ แบบว่าศึกษาพระธรรมวินัย ฟังพระธรรมวินัย ตางโลกก็ต๋าม ถ้าศึกษาบ่แต๊ก็ฮู้บ่แต๊ แต่เมื่อศึกษาแล้ว อยากจะฮู้ว่ามันดีมันฮ้าย มันได้ผลจะใดนั้น ต้องฝึกฝนพัฒนานำปฏิบัติ เพราะเฮาเป๋นมนุษย์ จึงจะได้จื้อว่าเป๋นสัตว์อันประเสริฐ เพราะเป๋นผู้ฮู้ก๋านดำเนินชีวิตในตางตี้ดี ในตางตี้งาม ถ้าสัตว์เดรัจฉานนี่มันบ่ฮู้ อันใดถูก อันใดผิด อันใดบุญ อันใดกูล ญาติโยม แต่สัตว์เดรัจฉานบางชนิดฉลาดมากๆ แต่ก็จะเหนือมนุษย์ไปบ่ได้ ต้องอยู่ในความดูแลอารักษ์ของมนุษย์ของคน ฉะนั้นท่านทั้งหลาย เกิดมาเป๋นคนทั้งทีทำดีหื้อได้ จะต๋ายไปทั้งทีอวดดีไว้ หื้อเปิ้นได้นึกได้กึ๊ดได้ตึงหา เป๋นคนตี้มีก้ามีราคาแปงๆ ถ้าบ่อั้นจะก๋านเป็ด ก๋านไก่ ก๋านหมู ก๋านงัว ก๋านควาย ก๋านหมา ก๋านแมว เอามาบางตั๋วบางยิบบางพันนั่นน่ะ ราคาเป๋นปันเป๋นหมื่นหลายหมื่นเนี่ย นั่นก็ จ๊างก็ตั๋วหลายแสนเนี่ย แมวก็มีราคา หยังก็มีราคา แต่ราคาบ่ยั่งยืนก็ไก่โจรนี่ ไอ้โจรแป๊ราคาขึ้น ได้เงินเป๋นแสนเป๋นล้าน ถ้าค้านไปสามสี่เตื้อลงหม้อแก๋งละเนี่ย ก้าตกอยู่ในหม้อแก๋งไปอ่ะ ฉะนั้นเฮาเป๋นคนต้องมีศีลมีธรรม มันจึงจะประเสริฐกว่าสัตว์เดรัจฉาน ถ้าไร้ศีลธรรมเมื่อใด บ่แน่เน่อ บ่แน่เน่อ ว่าจะดีเด่นกว่าสัตว์เดรัจฉานขนาดไหน อายุสมัยนี้ญาติโยม มนุษย์บางครั้งก็ก๊านสัตว์เดรัจฉาน โยมฟังข่าวดูข่าว สิ่งตี้บ่ควรได้ยินได้ฟังบ่ดีเกิด มันก็เกิดขึ้นมา เพราะจิตใจ๋มนุษย์ขาดศีลขาดธรรม เมื่อขาดศีลขาดธรรมแล้ว ก๋านกระทำนั้นร้ายกว่าเสือ ร้ายกว่าสัตว์เดรัจฉาน ทั้งตี้สัตว์เดรัจฉานนั้น จัดว่าอยู่ในจ๋ำพวกภูมิตังสี่ คืออบาย เปรต สุรกาย สัตว์นรก สัตว์เดรัจฉาน เฮาเกิดอยู่ในมนุษย์โลก โยมก็กึ๊ดแค่นี้ว่าเฮาก็สูงส่งแล้ว ฉะนั้นสิ่งตี้แตกต่างกั๋นก็คือ นอกจากรูปร่างลักษณะ ก็คือศีลธรรม แต่บ่แน่นะ บางคนเกิดมาเป๋นคนแต๊ๆ เป๋นคนไร้ศีลธรรม เขายังอู้ ยังเอิ้น ยังว่า ขอโต้ษเน่อ เว้า งัว ไอ้ควาย เล่นไปจัดหมูจัดหมาปู้น โอ้ เกินล้ำไปเนาะ ฉะนั้นอย่าหื้อมีสิ่งเหล่านี้เกิดขึ้น อย่าหื้อเขาไปเปรียบเทียบกับสัตว์เดรัจฉาน เพราะเฮาอยู่เหนือละ ฉะนั้นมนุษย์ตังหลายนี้จะต้องฝึก จะต้องศึกษาในเรื่องของศีล สมาธิ ปัญญาหื้อดี พัฒนาตนตั๋วหื้อดี จึงจะดีสูงกว่าสัตว์เดรัจฉาน เอาละ ญาติโยมต้านผู้ฟัง วันนี้ก็ปอดีหอมปากหอมคอเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมนำเสนอผ่านท่านผู้ฟัง ผมเกษตรเพชรมิตรก็ชวนท่านคิดท่านพิจารณาหลักธรรมคำสอนในทางพระพุทธศาส